谢谢小猴子，文松你呀，国骂我。圆圆在树林里玩，呼呼呼，吹来一阵风。哎呀，把圆圆的帽子给吹跑了。帽子飞呀飞，飞到了树顶上。我的帽子，我的帽子！圆圆急得大哭起来。咦，谁在哭啊？大象听见了，噔噔噔跑过来。小弟弟，你为什么哭啊？我的帽子飞了，飞到了树顶上。大象连忙说，不要哭，不要哭，我有长长的鼻子，我帮你拿帽子。大象伸着长鼻子，可是够不着帽子。大象说，小弟弟，对不起，我拿不到帽子。圆圆又哭了，帽子，帽子，我的帽子。咦，谁在哭啊？长颈鹿听见了，哒哒哒跑过来。小弟弟，你为什么哭呀？我的帽子飞了，飞到了树顶上。长颈鹿连忙说，不要哭，不要哭，我有长长的脖子，我帮你拿帽子。长颈鹿伸着长脖子，也够不着帽子。长颈鹿说，小弟弟，对不起，我也拿不到帽子。圆圆又哭了，帽子，帽子，我的帽子。咦，谁在哭呀？小猴子苏苏跑过来。小弟弟，你为什么哭呀？圆圆说，我的帽子飞了，飞到了树顶上。小猴子连忙说，不要哭，不要哭，我帮你拿帽子。圆圆说，可是你没有长长的鼻子，也没有长长的脖子，怎么能拿到帽子呢？猴子笑着说，可是我会爬树呀。猴子蹭蹭蹭地爬上大树，拿到了帽子。小猴子把帽子戴在头上，又咕噜噜地爬下了树，再把帽子戴在圆圆头上。圆圆高兴地跳起来，连忙说，谢谢你，小猴子。谢谢小猴子，谢谢고마워요小작은猴子文松이，谢谢小猴子，고마워아기文松이야。圆圆，네圆圆은이름입니다。圆圆이가在에서树林里，숲속에서玩，놀다。圆圆在树林里玩，圆圆이가숲속에서놀고있었습니다。呼呼呼，바람이부는소리예요。呼呼，吹来，불어왔다。一阵风，一阵，한바탕。风，바람，吹来一阵风。
한바탕 바람이 불어왔습니다. 아이야, 아이쿠, 바, 을, 를, 무엇을? 웬웬의帽子, 帽子, 모자. 웬웬이 모자를 给吹跑了.给는 받자문에서 수로 앞에 사용함으로 강조를 나타냅니다. 吹跑, 불어서 날아가다. 把圆圆的帽子给吹跑了. 圆圆이 모자를 날려보냈지 뭐예요. 帽子飞呀飞. 飞, 날다. 帽子飞呀飞. 모자는 날고 날아. 飞到了到, 어디 어디로 가다. 飞到了 하면 어디 어디로 날아갔다 가 되겠죠? 树顶上 树, 나무 顶上, 꼭대기 树顶上, 나무 꼭대기 帽子飞呀飞飞到了树顶上 모자는 날아 나무 꼭대기 위로 날아갔어요. 我的帽子,我的帽子! 내 모자, 내 모자! 圆圆急得大哭起来. 急, 조급하다. 떠, 는 동사 뒤에서 동사의 정도를 보충 설명합니다. 急떠, 하면 급한 나머지. 大哭起来, 大哭. 엉엉 울다, 펑펑 울다. 起来는 뭐뭐 하기 시작했다. 大哭起来, 펑펑 울기 시작했어요. 웬웬急得大哭起来. 웬웬이는 급한 나머지 엉엉 울기 시작했어요. 웬웬在树林里玩. 呼呼呼,吹来一阵风. 哎呀, 把圆圆的帽子给吹跑了. 帽子飞呀飞,飞到了树顶上. 我的帽子,我的帽子. 圆圆急得大哭起来. 이, 네, 의문을 나타내는 감탄사입니다. 잉, 谁, 누가, 在, 뭐뭐 하고 있다. 哭, 울다. 谁在哭啊? 누가 울고 있어? 大象, 코끼리가 听见了, 들었습니다. 噔噔噔, 퉁퉁퉁, 跑过来, 달려왔습니다. 大象听见了, 噔噔噔, 跑过来, 코끼리가 듣고 퉁퉁퉁 달려왔습니다. 小弟弟, 弟弟, 남동생, 혹은 나이 어린 남자아이를 부를 때도 小弟弟라고 흔히 부릅니다. 小弟弟, 아가야, 你为什么哭啊? 为什么? 왜? 为什么哭啊? 왜 울고 있어? 我的帽子, 내 모자가 飞了, 날아갔어요. 飞到了, 어디 어디로 날아갔다. 树顶上, 나무 꼭대기 위로 날아갔어요. 大象连忙说, 连忙, 급히, 서둘러. 大象连忙说, 코끼리는 서둘러 말했습니다. 不要哭, 不要哭, 울지마, 울지마. 我有, 나는 있어.
장장的 길다란 鼻子 코. 我有长长的鼻子. 나는 길다란 코가 있어. 我帮你. 帮 돕다. 我帮你拿帽子. 나 가져오다. 내가 너를 도와 모자를 가져올게. 咦, 谁在哭啊? 大象听见了,噔噔噔跑过来。 小弟弟,你为什么哭啊? 我的帽子飞了,飞到了树顶上。 大象连忙说, 不要哭,不要哭。 我有长长的鼻子,我帮你拿帽子。 大象, 코끼리는 伸着,伸,不다, 내밀다. 저는 상태 유지. 伸着 하면 뻗은 행동 그대로 유지하고 있는 상태를 말합니다. 伸着, 장鼻子, 긴 코를 쭉 뻗은 채로. 大象伸着长鼻子. 코끼리는 긴 코를 쭉 뻗어서 쭉 뻗었는데 可是 그런데 够不着 닿지 않다. 大象伸着长鼻子. 可是够不着帽子. 코끼리는 긴 코를 쭉 뻗었지만 모자에 닿지 않았습니다. 大象说, 코끼리가 말했습니다. 小弟弟,对不起, 애기야, 미안해. 我拿不到, 나 가져오다, 拿不到, 하면 가져올 수 없다, 손에 넣을 수 없다. 我拿不到帽子, 내가 모자를 가져올 수 없구나. 웬웬又哭了,又 또 다시. 웬웬이는 다시 울기 시작했어요. 마우즈 마우즈 워더 마우즈. 모자 모자 내 모자. 이 잉 谁在哭啊? 누가 울고 있어? 장징루 听见了. 다다다 跑过来. 기린이 듣고 다다다 뛰어왔습니다. 大象伸着长鼻子,可是够不着帽子。大象说,小弟弟,对不起,我拿不到帽子。圆圆又哭了,帽子,帽子,我的帽子。咦,谁在哭啊?长颈鹿听见了。 哒哒哒, 跑过来。小弟弟,你为什么哭呀? 애기야, 왜 울고 있어? 我的帽子飞了,飞到了树顶上。내 모자가 날아갔어요. 나무 꼭대기로 날아가 버렸어요. 장진루连忙说, 기린은 서둘러 말했습니다. 不要哭,不要哭。 울지마, 울지마. 我有长长的脖子. 脖子, 목. 나는 길다란 목이 있어. 我帮你拿帽子. 내가 너를 도와 모자를 가져올게. 장진루伸着长脖子. 기린은 긴 목을 쭉 뻗었지만 예, 또한 够不着帽子. 모자에 닿지 않았어요. 小弟弟,你为什么哭呀? 我的帽子飞了,飞到了树顶上。 长颈鹿连忙说, 不要哭,不要哭。 我有长长的脖子,
我帮你拿帽子。长颈鹿伸着长脖子，也够不着帽子。长颈鹿说， 기린이 말했습니다. 小弟弟, 对不起, 애기야, 미안해. 我也, 나도, 拿不到帽子, 모자를 가져올 수 없다. 圆圆又哭了。圆圆이는 또다시 울기 시작했어요. 帽子, 帽子, 我的帽子. 모자, 모자, 내 모자. 咦? 谁在哭呀? 응? 누가 울고 있어? 小猴子, 아기 원숭이가 쏘쏘, 쏘쏘, 빠르게 움직이는 모습 혹은 소리를 뜻합니다. 슉슈, 跑过来, 달려왔습니다. 네, 원숭이는 나무를 타잖아요. 그래서 이렇게 나무를 타고 슉슉 왔다는 거죠. 小弟弟,你为什么哭呀? 아가야, 왜 울고 있어? 웬웬이가 말했습니다. 我的帽子飞了,飞到了树顶上. 내 모자가 날아갔어. 나무 꼭대기로 날아가 버렸어. 长颈鹿说,小弟弟,对不起,我也拿不到帽子。 圆圆又哭了。帽子,帽子,我的帽子。 咦? 谁在哭呀? 小猴子,苏苏,跑过来。小弟弟,你为什么哭呀? 圆圆说,我的帽子飞了,飞到了树顶上。 小猴子连忙说, 작은 원숭이는 서둘러 말했습니다. 不要哭, 不要哭, 울지마, 울지마. 我帮你拿帽子, 내가 너를 도와 모자를 가져올게. 웬웬说, 웬웬이가 말했어요. 可是, 그런데, 你没有长长的鼻子, 没有, 없다. 그런데 너는 장창의 비즈, 길다란 코가 없잖아. 예,没有, 또한 없다. 장창의 보즈, 길다란 목. 可是你没有长长的 비즈, 也没有长长的 보즈. 그런데 너는 길다란 코도 없고, 길다란 목도 없잖아. 怎么能? 怎么? 어떻게? 能, 가능하니, 나到, 나不到는 가져올 수 없다 라고 했었죠? 나到는 가져올 수 있다. 怎么能 拿到帽子呢? 어떻게 모자를 가져올 수 있어? 猴子笑着说, 원숭이는 笑着 웃으면서 말했습니다. 可是, 그러나, 我会, 나는 할 줄 알아. 爬树, 나무에 오르다. 可是, 我会爬树呀. 그러나 나는 나무를 탈 수 있잖아. 猴子, 蹭蹭蹭的, 원숭이는 슝슝슝, 爬上, 기어 올라가다, 타고 올라가다. 大树, 큰 나무. 층층층的爬上大树, 슝슝슝, 큰 나무를 타고 올라가, 拿到了帽子, 拿到, 가져오다, 손에 넣다, 拿到了帽子, 모자를 손에 넣을 수 있었어요. 小猴子连忙说, 不要哭, 不要哭, 我帮你拿帽子。 圆圆说, 可是你没有长长的鼻子, 也没有长长的脖子, 怎么能拿到帽子呢?
猴子笑着说，可是我会爬树呀。猴子蹭蹭蹭地爬上大树，拿到了帽子。小猴子把帽子把帽子모자를戴在어디어디에쓰다头上머리戴在头上머리에쓰다又다시咕噜噜的되구루루爬下了树爬上은타고올라가다爬下하면타고내려오다又咕噜噜的爬下了树다시대구르르나무를타고내려왔어요在그리고는把帽子모자를戴在圆圆头上圆圆이머리에씌워주었습니다씌워주었습니다圆圆高兴的圆圆이는기뻐하며跳起来跳뛰다跳起来砰砰砰뛰다连忙说연신말했습니다谢谢你小猴子고마워아기원숭이야小猴子把帽子戴在头上又咕噜噜地爬下了树再把帽子戴在圆圆头上圆圆高兴地跳起来连忙说谢谢你小猴子谢谢小猴子圆圆在树林里玩呼呼呼吹来一阵风哎呀把圆圆的帽子给吹跑了帽子飞呀飞飞到了树顶上我的帽子我的帽子圆圆急得大哭起来咦谁在哭啊大象听见了噔噔噔跑过来小弟弟你为什么哭啊我的帽子飞了飞到了树顶上大象连忙说不要哭不要哭我有长长的鼻子我帮你拿帽子大象伸着长鼻子可是够不着帽子大象说小弟弟对不起我拿不到帽子圆圆又哭了帽子帽子我的帽子咦谁在哭啊长颈鹿听见了哒哒哒跑过来小弟弟你为什么哭呀我的帽子飞了飞到了树顶上长颈鹿连忙说不要哭不要哭我有长长的脖子我帮你拿帽子长颈鹿伸着长脖子也够不着帽子长颈鹿说小弟弟对不起我也拿不到帽子圆圆又哭了帽子帽子我的帽子咦谁在哭呀小猴子苏苏跑过来小弟弟你为什么哭呀圆圆说我的帽子飞了飞到了树顶上小猴子连忙说
不要哭，不要哭，我帮你拿帽子。圆圆说，可是你没有长长的鼻子，也没有长长的脖子，怎么能拿到帽子呢？猴子笑着说，可是我会爬树呀。猴子蹭蹭蹭地爬上大树，拿到了帽子。小猴子把帽子戴在头上，又咕噜噜地爬下了树，再把帽子戴在圆圆头上。圆圆高兴地跳起来，连忙说，谢谢你，小猴子。